여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강 4번을 한번 보도록 할까요? 윤리학 그 자체는 주로 관심이 있는 것이 아니다. 즉 주된 관심이 있는 것이 아니다. 묘사, 서술, 도덕 시스템, 도덕 체계죠? 다른 사회의 도덕 체계에 관한 서술에 주로 관심이 있는 것이 아닙니다. 됐나요? 윤리학 그 자체는 다른 사회의 도덕적 시스템, 도덕 체계에 관한 서술에 주된 관심사가 있는 것이 아닙니다. 그러한 일은 부연 설명하죠? 서술하는 수준에 남아있는 그러한 일은 인류학이나 사회학을 위한 것입니다. 즉 과제입니다. 정리되죠? 대조적으로 윤리학은 다루고 있죠. 도덕적 원칙의 정당성을 다룬대요. 혹은 이렇게 다룬대요. 그러한 정당성의 불가능함을 다룬대요. 대조적으로 윤리학은 도덕적 원칙의 정당성을 다루거나 혹은 그러한 정당성의 불가능성을 다룬다라고 하는 것이죠. 이 4번 문장은 해석 연습 많이 하셔야 됩니다. 그럼에도 불구하고 윤리학은 주목해야만 합니다. 차이를. 도덕 체계 안에서의 그 차이를 주목해야만 합니다. 왜냐하면 자주 종종 주장되어져 왔으니까요. 대절 전체가. 이러한 다양성이 보여주었대요. 대절 전체를. 요만큼의 대절 전체를. 그리고 또 보여주었대요. 이만큼의 대절 전체를. 이 shows에 that이 연결되고 and that 이렇게 병렬 구조가 됩니다. 이러한 다양함이 도덕은 관습적인 것의 문제이다. 단순히 관습적인 것의 문제이고 또 대절 전체를 또 보여줘요. 그 도덕은 이 도덕성이에요. 그리하여 그 도덕은 항상 관련되어 있다. 특정한 사회에만 관련되어 있다. 다시 한번요. 그럼에도 불구하고 윤리학은 도덕 체계 안에서의 차이를 주목을 해야만 합니다. 왜냐하면 자주 종종 주장되어져 왔기 때문입니다. 이러한 다양성이 도덕은 관습적인 것의 문제, 단지 관습적인 것의 문제라고 하는 것을 보여주어 왔고 또 그리하여 그 도덕은 항상 특정 사회와 관련이 있다라고 하는 것을 보여주어 왔다고 주장되어져 왔기 때문이죠. 도덕은 항상 도덕 체계 안에서의 차이를 주목해야 되고 하는데 왜냐하면 자주 종종 주장되어져 왔으니까요. 이러한 다양함이 도덕은 단지 관습적인 것의 문제이다. 그리하여 이 도덕은 특정한 사회에서만 항상 관련이 있다. 라고 보여주는 것이 주장되어져 왔기 때문이죠. 정리되죠? 여러 번 해석하셔야 됩니다. 이거. 이러한 관점에 따르면, 즉 이러한 견해에 따르면 타당할 수 있는 도덕적 원칙은 없습니다. 타당할 수 있는 도덕적 원칙은 없어요. 뭐뭐 외에서는 사회 안에서는 어떤 사회냐? 그 도덕적 원칙이 보유된 사회. 됐죠? 그 도덕적 원칙이 보유된 사회에
외에서는 타당할 수 있는 도덕적 원칙은 없다. 이거예요. 자, 이 A라는 도덕적 원칙이 A라는 사회에서 있다고 보자고요. 그럼 이것을 벗어나면, A라는 사회를 벗어나게 되면 B나 C라는 사회에서는 A국에서 있었던 그 A라는 원칙이 타당하지 않다라는 거예요. 이해되죠? 그래서 그 도덕적 원칙이 보유된 그 사회 이외에서는 타당할 수 있는 도덕적 원칙은 없다. A국에서 A라는 도덕적 원칙이 타당한데 A국의 A의 원칙이 B국에서는 타당하지 않을 수 있다는 거죠. 그래서 좋은 것, 혹 그리고 나쁜, 좋은, 나쁜, 즉 선한, 악한과 같은 단어들은 단지 의미한대요. 그 다음에 이게 이제 삽입절인데 그냥 이렇게 다음과 같은 게 주장되어집니다. 이것부터 해석을 하세요. 다음과 같이 주장되어집니다. 선한 그리고 악한과 같은 이런 단어들은 단지 의미한다. 인정되었음을 우리 사회에서 혹은 우리 사회에서 인정되지 않았음을 의미한대요. 그리하여 객관적인, 즉 이성적으로 정당화시킬 수 있는 윤리를 찾는 것은 뭐예요? 찾는 것이래요. 찾는 것. 사실상 환상인 것. What is an illusion을 그냥 환상이라고 보면 돼요. 환상인 것을 찾는 것이다. 다시 한번요. 객관적인, 즉 이성적으로 정당화시킬 수 있는 이 윤리를 찾는다라고 하는 것은 사실상 환상인 것을 찾는 것과 같다라는 거죠. 됐죠? 내용 정리를 해보겠습니다. 굉장히 어려워 보이지만요. 제가 형광펜으로 칠한 부분만 잘 인식을 해보세요. 사회의 도덕 체계를 서술하는 것은요. 인류학이나 사회학을 위한 과제래요. 다시 한번 정리할게요. 사회의 도덕 체계를 서술하는 것은 인류학이나 사회학을 위한 과제인데 윤리학은 도덕적 원칙의 정당성을 다루고 있대요. 그래서 도덕 체계 안에는 차이가 있어요. 근데 도덕은 유념해야 되는 건 도덕은 관습적인 것의 문제래요. 항상 특정한 사회와 관련이 있대요. 어떤 도덕적 원칙도 그것을 보유한 사회를 벗어나 버리면 타당할 수가 없다라는 거예요. 이 말은 이제 결론을 지으면 객관적인, 이성적으로 정당화시킬 수 있는 윤리를 찾는 것은 사실상 불가능하다는 거예요. 환상을 찾는 것과 동일하기 때문에 불가능하다라고 지금 서술하고 있는 것입니다. 네, 여러분 지금까지 공부한다고 고생 많으셨고요. 이 영상이 도움이 되셨다면 영어 제국 많이 사랑해 주시고 추천하기, 구독하기 눌러주시면 더 감사하겠습니다. 안녕히 계세요.